ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. އެންމެ އޮރިޖިނަލް އެކަކު ކަންނެ ރާއްޖޭގެ ލަވަ ކިޔުންތެރިޔަކަށް މީ މޭނާ ހައްސާނަކީ. އެންމެ ކަލްޗަރަލް ލަވަތައް ނެރޭ އެއްބޭފުޅު. ދެން އަނެއް އަޅުގަނޑު ވަރަށް ސަޕޯޓް ކުރާ މީހެއް. ދެން އޭނަގެ މި ކިޔަނީ އަނެއް މާމުއި ހަނދުވަރު މޫސުމުގަ. ދެން ވަރަށް ރީތި އަންހެން ކުއްޖެއްގެ ވާހަކަ ދައްކާނެ ދޯ. ކުއްޅަވައް ފަލަކުން ފެނުނު އަންހެން ކުއްޖެއް. އަޅުގަނޑު ވަރަށް ކިޔާ ހިތްވާ ކަހަލަ އަންހެން ކުދިންގެ ވާހަކަ ވަރަށް ދައްކާ. ސަޅި ލަވަޔަކަށް ވާނެކަން. ހަނދުވަރު ދޭ މޫސުމުގަ ވަސޫރަ ރިވެތި ރަނި ކަމަނާ. ވާރޭ ވެހިފަ ޗަކަވި ފަލުގަ ހުރެ ފޯވެފަ ކުއްޅަވައް ފަލު ރަނި ކަމަނާ. މާމުއި ހަނދުވަރު މޫސުމުގަ ވަސޫރަ ރިވެތި ރަނި ކަމަނާ. މާމުއި ހަނދުވަރު މޫސުމުގަ ވަސޫރަ ރިވެތި ރަނި ކަމަނާ. ވާރޭ ވެހިފަ ޗަކަވި ފަލުގަ ފޯވެފަ ވައިފުރި ނަދުރު ތާރަ ޖަހަން ދަތިވެލާ ކުއްޅަވައް ފަލު ރަނި ކަމަނާ. ކުއްޅަވައް ފަލު ރަނި ކަމަނާ. ތުންތުން މަތިން ކިޔަ ކިޔާ މިތާކުގަ ނަން އެވާ އުސްފެން ހިނގާ ރަށްވަށާ ބިންގަނޑު ލަދުން ދެރަވެލާ. ތުންތުން މަތިން ކިޔަ ކިޔާ މިތާކުގަ ނަން އެވާ އުސްފެން ހިނގާ ރަށްވަށާ ބިންގަނޑު ލަދުން ދެރަވެލާ. ވާރޭ ވެހިފަ ޗަކަވި ފަލުގަ ފޯވެފަ ވައިފުރި ނަދުރު ތާރަ ޖަހަން ދަތިވެލާ. ކުއްޅަވައް ފަލު ރަނި ކަމަނާ. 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 މުއައްޒިން، އަނެއްކާވެސް ނުފެންނަ ތަފާތު ފީލްއެއް ފެނިގެން މި ދިޔައީ. މުއައްޒިންގެ ތަފާތުކަން ބޭނުންވަނީ. އަސްލު މިއަދު އަހަރުމެން މި ޕްލެޓްފޯމްގަ މިކަހަލަ ހިތްގައިމު ލަވަތަކެއް އަޑު އަހަން އަހަރުންނަށް މި ފުރުސަތު ލިބޭތީވެސް އަހަރުން ވަރަށް ބޮޑަށް ފަޚުރުވެރިވާން ޖެހޭ އަމިއްލަ އުފެއްދުންތަކެއް އަހަރުން ކޮންޓެސްޓަންޓުން ކިޔާތީވެ. އެހެންވީމަ އަހަރެން ވަރަށް ބޮޑު ޝުކުރެއް އަދާކުރަން ބޭނުންވޭ ހުރިހާ ކުދިންނަށްވެސް، މުޅި އައިޑޮލް ޓީމަށްވެސް. Thank you so much. މުއައްޒިން, the song was beautiful. Thank you. Thank you, sir. މުއައްޒިން, that was amazing. ވަރަށް ރީތި. މުއައްޒިންގެ ފާހަގަކޮށްލެވޭ ވަރަށް ސަޅި ކަމެއް އިނދޭ. ކުރިންވެސް ބުނެދިން ބްރީދިން. މުއައްޒިން އަސްލު ރަނގަޅު ގެޕްސް، ރެސްޓްސް ދޯ. ބްރީދް ކުރާތީވެ އަސްލު ތިހާ އެކްސްޕްރެސް ކުރެވެނީ. ތިހާ ޕަވަފުލްކޮށް މުއައްޒިންގެ އަޑު އިވެނީ. ވަރަށް ސަޅި ތަންކޮޅެއް މުއައްޒިންގެ. އެ ޓެކްނީކް މުއައްޒިން ތިނީ ހަމަ މާސްޓަރ ކޮށްފައޭ ބުނާނީ އިނގޭ. It's amazing. Thank you. ދެން މުއައްޒިން މިކަހަލަ ވޭރިއޭޝަންސްތަކެއް މުއައްޒިންނަށް ކިޔޭނެ ކަމަކަށް ހިތަށްވެސް ނާރާ އަސްލު ތެދަށް ބުނަންޏާ އިނގޭ. Wasn't that fine. އެކަމް އަޑުއަހާލާކަށް އުނދަގުލެއް ނޫން. ޕަރފޯމަންސާ ދޭތެރޭ ބުނެދާނެ it was very, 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 very good. ވަރަށް ސަޅި. ހަމަ ވަރަށް އެންޖޯއި ކުރަން، ވަރަށް ކަނެކްޓް ވި. Thank you for that. Thank you. ސަޅި ޕަރފޯމާއެއް ތީ. މޭނާ ހައްސާނަކީ ވެސް އެހާ ސަޅި ޕަރފޯމާއެއް. ތި ހުށަހެޅުން ވެސް ވަރަށް ރީތި އިނގޭ. މުއައްޒިންގެ ގޮތަށް އެކަމް ވަރަށް ތަފާތު. ކުޑަކުޑަ ތަންކޮޅެއް އަދިވެސް މަސައްކަތް ކޮށްލާތި. މޭނާ ހައްސާނަކީ ވެސް ވަރަށް ރީތިކޮށް ބަސްތައް ކިޔާ ބޭފުޅެއް އިނގޭ. ބަސްތަކަށް ވިސްނާލާތި އިނގޭ. ލިރިކްސްއެއްގެ އެންމެ ރީތި ކަމަކީ ބުނާ އެއްޗެއް ކްލިއާ ވުން އިނގޭ. ކުޑަކޮށް މަސައްކަތް ކޮށްލައްޗޭ. Thank you. Yes, sir. Thank you.